హాయ్ అండి. నేనైతే 10 డేస్ అయింది బాలింత మందు యూజ్ చేసి, అదే కాయం. సో 10 డేస్ నుండి కారం, ఎల్లిపాయ కారం అదే తింటున్నాను అని చెప్పేసి మంచిగా తిందాం అనుకున్నాను. ఆ 10 డేస్ అయిపోగానే నా గొంతు వింటున్నారా దారుణంగా అయిపోయింది అసలు. అలాగే నాలుక పైన కురుపులు కూడా అయినాయి అన్నమాట, మోతాల్సర్స్ అంటారు కదా అది. సో అది పోయింది, ఇది పోయింది, ఏమీ తినరాకుండా అయిపోయింది. అసలు ఎవరికి కాల్ చేసి అడిగినా కోల్డ్ కాఫ్ ఇదే చెప్తున్నారు మ్యాక్సిమం. జాగ్రత్తగా ఉండండి, పిల్లల్ని కూడా జాగ్రత్తగా చూసుకోండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ మై వీడియో. ఇఫ్ యూ లైక్ మై వీడియో, ప్లీజ్ do like, share and subscribe to my channel. Thank you.